กราบไหว้สาครูบาอาจ๋ารย์ ทุกๆ ต๋นทุกๆ องค์นะครับเน่อ ก็เจริญพรศรัทธาญาติโยมเหมือนเช่นเคย ได้ร่วมสนทนาธรรมกั๋น กับรองศาสตราจารย์ ดอกเตอร์ พระครูศรีปวรบัณฑิต ระบบ FM เนาะ คลื่น 106.5 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัยเนาะ ก็ได้ปะกั๋นเหมือนเช่นเคยนะ ตี้อันออกสถานีก็วัดอุทุมพร บ้านต้าเดื่อ ตำบลพิชัย อำเภอเมืองลำปาง จังหวัดลำปาง ปะกั๋นวันนี้ วันจันทร์ตี้ 29 ธันวาคม 2568 เน่อ ก็ถือโอกาสได้นำสาระธรรมมาสนทนาธรรมกับศรัทธาตี้อยู่ต๋ามบ้านต๋ามจองเนาะ เป๋นเปื้อนแก้ง่อมแก้เหงาในยามค่ำคืนนะ แล้วก็ได้ เปิ้นฮ้องว่าได้ฮับแสงสว่าง ก็คือดวงปัญญานะ ตี้เฮาได้ปากั๋นได้ใส่ใจ๋ แล้วก็ระลึกนึกถึงคำสอนตี้พระพุทธองค์ได้ตรัสรู้ใต้ต้นพระศรีมหาโพธิ์นั้นเนาะ อันดับแรกเดี๋ยวฟังศรัทธาส่ง เปิ้นฮ้องว่าแจ้งผลก๋านฮับฟังสักกำนึ่งเน่อ เจ้า ฮัลโหล เจ้า เจ้า สวัสดีเจ้า สาธุเจ้า ออกชัดดีละ ชัดดีเลยเนาะ บ่มีใผกวนสักอย่าง ตี้แม่นั้นว่ามาต๋อนนี้ก็ว่ากวน อ๋อ มันเป๋นบางจังหวะเจ้า บางจังหวะ บางพื้นที่ บางก็ขึ้น บางก็ดิ่ง โอ้เนาะ แม่น ตี้ลมมันปั๊ด ดีอะ วันนี้ บ้านใดปลูกอันผักแคบไปนัก มันก็หวันคืนหมดแล้วกั๋น ไปบ่ได้ เคี้ยวผักแคบอะ เคี้ยวผักแคบมันขวางอยู่ มันนักล้ำ มันนักเนาะ ของเฮามันมีเคี้ยวผักแคบเนาะ มันไปหมดเนาะ ตี้ไหนมีเคี้ยวผักแคบมันจะไปเร็วหน่อย มี เดี๋ยว ก็มี ก็ไม้ก็ล้มหมด ก็มันจะว่าศรัทธาได้ยินแล้ว ผู้พระเจ้าไปลกผักแคบขวางหมดเน่อ ใส่แกงแคกับเมียเนาะ เออ มันได้อ่ะ ผักแคบถ้ามันยอดอ้วนๆ นะ เอาตังป๋ายตังป๋ายมันน่ะ แล้วลวกกับน้ำพริก ตะ ลำน่ะ เจ้า อี่แม่ต๋ำน้ำพริก อันใส่หอมเนี่ย อ๋อ ใส่พริกเนี่ย ใส่อันบะถั่วเน่าแห้งเนี่ยนะ เจ้า เออ เจ้า ก็จะไปอู้เรื่องกิ๋นบ่ค่ำบ่คืน โอเค ชัดเจนดีเน่อแม่เน่อ เจ้า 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 นะครับ สักสายสองสายเนาะ อาจจะได้ฮู้ว่าตังใดชัด ตังใดบ่ชัดนะ เออ เอกสารตะกี้มึงได้เหีย มีประชาสัมพันธ์นะ ศรัทธานะ ประชาสัมพันธ์งานพระราชทานเพลิงศพหลวงปู่ครูบาบุญมา ตี้อันวัดกุมอนเนาะ ท่านอาจ๋ารย์ผู้ช่วยศาสตราจารย์ ดอกเตอร์ พระครูโสภณ วีระบัณฑิตนะ เปิ้นก็ได้นำใบฎีกานะ มาหื้อจ้วยประชาสัมพันธ์เนาะ อันดับแรกก็ขอหื้อศรัทธาได้ฮับทราบ เผื่อใผอยู่ไกล แล้วก็ใผจะสะดวกนะ พิธีบำเพ็ญกุศล แล้วก็ประชุมเพลิง บ่ได้พระราชทานเพลิงนะ ประชุมเพลิงเนาะ ศรัทธาเนาะ พระครูมงคลบุญญาคม เน่อ พระครูมงคลบุญญาคม คือหลวงปู่ครูบาบุญมาสุภัทโท ต๋อนตี้เปิ้นมรณภาพนั้น อายุ 93 ปี๋นะ ศรัทธานะ เปิ้นก็อัน เก็บศพไว้หลายปี๋ดีดักเหมือนกั๋นนะ ซึ่งในอดีตนั้นเนี่ย หลวงปู่เองเปิ้นก็เป๋นเจ้าอาวาสวัดสามัคคี ตำบลแจ้ห่ม จังหวัดลำปาง ซึ่งก็คุ้นเคยกั๋นดี สมัยตี้อาจ๋ารย์พระครูเป๋นละอ่อนเป๋นเณรอยู่หั้น เปิ้นหมั่นได้ไหว้ได้สาเปิ้นหมั่นเนาะ เปิ้นก็มาตางนิคมนี่หมั่นเหมือนกั๋น ก็เป๋นมหาสูตรยังระลึกเถิงเปิ้น ต๋อนตี้เปิ้นมรณภาพใหม่ๆ ก็มีโอกาสได้ไปกราบศพเปิ้นอยู่เนาะ แล้วก็ถ้าจ๋ำบ่ผิดก็คือได้ไปร่วมเป๋นเจ้าภาพสวดพระอภิธรรมอยู่เหมือนกั๋น แล้วก็เปิ้นนั้นได้มีก๋านประชุมเพลิงเนาะ ในวันตี้หยัง วันเสาร์ตี้ 7 กุมภาพันธ์ 2569 เนาะ ศรัทธาเนาะ ก็ใผสะดวกจะใดก็ไปร่วมบุญกั๋นตวยกั๋น ในวันตี้ 7 นะ เวลาตี้เปิ้นประชุมเพลิงแต๊ๆ ก็ประมาณบ่ายโมง ศรัทธาก็ไปตั้งแต่เจ๊าก็แล้วกั๋นนะ ไปตั้งแต่เจ๊า ศรัทธาอยู่ไก๋ เปิ้นอยู่ในอันตำบลนั้นบ่อแฮ้วเนาะ ตำบลบ่อแฮ้ว อำเภอเมืองลำปาง ศรัทธาตี้ฟังอยู่ใก้ก็ต๋าม ไก๋ก็ต๋าม ถือโอกาสได้ไปร่วมนะ ในก๋านประชุมเพลิงของพระเดชพระคุณหลวงปู่พระครูมงคลบุญญาคม หรือว่าครูบาบุญมาสุภัทโทเนาะ ศรัทธาเนาะ วัดกุมอนนะ ก็คือวัดกุมอนคือวัดไหนอะ กุมอนก็คือบ้านสันก๋างเนาะ บ้านสันก๋าง ก็ตำบลบ่อแฮ้ว อำเภอเมืองลำปาง นั้นเนี่ย ศรัทธาคนใดว่างจะใด หรือจะไปร่วมทำบุญ ไปปู๋จาหลัว ไปปู๋จาผ้าไตรบังสุกุลนะ ก็สามารถตี้จะไปได้ ไปส่งสการหลวงปู่ครูบาบุญมาเปิ้นเนาะ อายุเถิง 90 ป๋ายนะ เปิ้น พระอาจ๋ารย์พระครูจ๋ำบ่ได้ว่าเปิ้นอันเก็บศพไปกี่ปี๋แล้วเนาะ จ๋ำบ่ได้ละ ใผมีข้อมูลก็แจ้งอาจ๋ารย์พระครูกำเน่อ ฮัลโหล เจ้า เจ้า โอ้โห โทรไปเจ็ดแปดสาย กะ มันเอาเถิงเก้าเหียกะเป๋นสิริมงคลน่ะ เจ้า เนาะ แต่คืนบ่ได้อัน จ้ะ พระอาจ๋ารย์เอาอันแคบเหียแม่เลยนอนหลับ บ่ได้กิ๋นยาพารา กะปิดยุตวย ปิดยุตวย ปิดยุเสียงมันสะท้อน ได้กิ๋นยานอนหลับ นอนหลับอะ ปิดยุตวย ปิดยุตวย ปิดยุ เจ้า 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 โอเค คันอันนี้เสียงมันจะกิ๋นพาราเนี่ย บ่ใค่หลับ ยาใค่หลับนั่นเนาะ อ๋อ กิ๋นทิฟฟี่ก็ดี คอลลาเจนก็อี มันบ่ได้เสียวกั๋นนอนหลับนี่ หลับอัน กิ๋นยาหลับไปหลายตังค์ละก้า คืนนี้บ่ได้หลับเตื้อ กะ คืนนี้นอนบ่หลับบ่ อะหยัง ตี 2 ก็ได้ ตี 3 ก็ได้ อะหยัง โอ้ บ่ต้องไปกังวล ทีหลังใผนอนบ่หลับนี่ บ่ต้องไปกังวล อะหยังนะ เออ นี่มันนอนบ่หลับเจ้ ใผตี้นอนบ่หลับเนี่ย หื้อกึ๊ดเหียว่า อันอาจ๋ารย์พระครูหลับเผื่อเรียบร้อยแล้ว แน่ เสียกั๋นก็ได้กะ ศรัทธานอนบ่หลับอะ อาจ๋ารย์พระครูหลับเผื่อเรียบร้อย เออ ได้เดือดร้อนหยังอะ แม่วันแม่บ่ใค่หลับอยู่ แม่ว่าหลับเสียเลย บ่ต้องเดือด เจ้า เจ้า สาธุเน่อ เจ้า สาธุเจ้า อันมันเป๋นช่วงจังหวะเหมือนกั๋นนะ บางทีตั๋วจิตเนี่ยมันจะธรรมดาเนาะ จิตกังวลกา จิตเครียดกา อย่างหมู่นี้นะ บางคนก็ฝังลึกอยู่ในใจ๋ปู้นนะ พอมันฝังลึกอยู่ในใจ๋ มันก็เลยยาก ยากต่อก๋านตี้จะเอามาจัดก๋านได้เนาะ ศรัทธาเนาะ อย่าไปลืมนะ เรื่องตี้อู้ตะคืนเนี่ยนะ เดี๋ยวพระอาจ๋ารย์ขอเข้ารายก๋านแล้วก็นำสาระธรรมมาอู้ก่อนเน่อ เดี๋ยวท้ายๆ เนาะ ค่อยฮับโทรศัพท์กั๋นก็แล้วกั๋นนะ ในช่วงแรก เดี๋ยวจะบ่จบสักเตื้อนะ ขอหื้อมันจบเป๋นเรื่องเป๋นเรื่องไปสักหน้อยนึ่งก่อนนะ หน้อยนี่น้อยแค่ไหนบ่ฮู้นะ ดูจังหวะกั๋นแล้วกั๋นเนาะ ศรัทธาเนาะ ว่าไอ้กำว่าน้อยเนี่ยมันน้อยแค่ไหน เปิ้นว่าน้อยนักหรือว่าน้อยๆ นะ ขนาดน้อยยังมีน้อยนักน้อยๆ อยู่เนาะ ตะกี้ได้ประชาสัมพันธ์แล้วนะ แล้วก็อันนี้งานของวัดกู่มอนนะ บ้านสันก๋าง ตำบลบ่อแฮ้วเนาะ ได้ประชุมเพลิงหลวงปู่ครูบาบุญมา สุภัทโทเปิ้นเนาะ ใผสะดวกก็ไป แล้วก็แจ้งข่าว จริงๆ ก็ทุกวัดอะเนาะ สวดมนต์ข้ามปี๋ วัดอุทุมพร บ้านตาเดือก็สวดมนต์ข้ามปี๋เหมือนกั๋น ใผสะดวกตางใดก็ไปตางหั้นก็แล้วกั๋นเนาะ แล้วก็วันตี้ 1 มกรา ก็คือถือว่าเป๋นวันเริ่มต้นของวันใหม่ปี๋ใหม่ ก็น่าจะทุกวัดเช่นเดียวกั๋นนะ มีก๋านตักบาตรทำบุญ เปิ้นฮ้องว่าเติมพลังบุญ เริ่มต้นด้วยความสดใส เริ่มต้นด้วยความสุขใจ๋ ปี้มีโอกาสได้ทำบุญ อะหยังก็ต๋ามนะ ถ้ามันเริ่มออกมาจะใด อ๋อ เริ่มดี ต่อไปมันก็จะดีไปเรื่อยๆ ถ้าเริ่มบ่ดี เปิ้นฮ้องว่าเหตุปัจจัย แล้วก็ผลมันจะดีจะใดเนาะ ศรัทธาเนาะ ก็นั่นน่ะ มันช่วงปี๋ใหม่ ศรัทธาญาติโยมตี้อยู่ต๋ามบ้านตี้ไปได้ก็ไปเนาะ ใส่บาตรตี้วัด ตี้อันไปบ่ได้ สุขภาพร่างก๋ายบ่แข็งแรง ก็บ่เป๋นหยังเนาะ ฝากลูกฝากหลานไป ฝากคนข้างบ้านไป หรือบ่สะดวกสักอย่างอะ อยู่บ้าน กำหนดจิต ทำใจ๋หื้อสงบนิ่ง หื้อมีความสุข อันนี้เปิ้นฮ้องว่าเป๋นก๋านเติมเจื้อบุญ เติมเจื้อของบุญเนี่ย เอาใส่ในใจ๋ นักบ่เป๋นหยัง น้อยบ่เป๋นหยัง อย่างน้อยๆ ก็มีเจื้อ เหมือนเฮาเพาะเห็ดนี่กะ ตั๋วอันแบคทีเรียหรือตั๋วเจื้อเนี่ย มันต้องมี ถ้ามีแล้วมันจะเป๋นเร็ว มันมีเจื้ออยู่ นี่นะ ใจ๋คนก็เช่นเดียวกั๋น ชีวิตคนก็เช่นเดียวกั๋น ก็จะต้องก๋านเจื้อแห่งความสุข ก็คือเจื้อแห่งบุญ เจื้อแห่งบุญก็คือคุณงามความดี นะ ศรัทธานะ เฮาจะต้องทำตั๋วของเฮาเองเนี่ยสว่างไสว ทำตั๋วเฮาสว่างไสว ทำจิตของเฮาสว่างไสว บ่เศร้าหมอง เหมือนเวลาพระจันทร์เต็มดวงเนี่ยเนาะ มันใสนะ แจ้งนะ แต่เมื่อใดก็ต๋ามตี้มีเมฆหมอกมาปิดบัง ความใสความสว่างของพระจันทร์นั่นก็จางไปหายไป บางทีถึงกับมืดมิดเลยทีเดียว ถ้าอันหมอกกาเมฆกาหยังกาเนี่ยนะ เข้ามาปิดบัง มันก็มองหาเซาะหาหยังก็บ่หันสักอย่าง นั่นนะ ศรัทธาก็จะต้องกึ๊ดอี้ว่า จิตของคนเฮาก็เช่นเดียวกั๋นว่า มันมีอะหยังเข้ามาปิดบังหรือไม่ อันนี้ศรัทธาก็จะต้องพิจารณาตั๋วเก่าอยู่มัน แล้วก็แหมบ่กี่วันก็จะเถิงขึ้น 15 ค่ำนี่นะ แล้วจากนั้นก็จะเป๋นส่วนของก๋านตานข้าวใหม่นะ ตานข้าวใหม่วันตี้หยัง วันตี้ 3 เนาะ ศรัทธาเนาะ เป๋นวันพระ ก็เหมือนกั๋นนะ ต่อหื้อเฮาใส่บาตรวันขึ้นปี๋ใหม่แล้ว เฮาก็จะต้องมาร่วมกั๋นสืบสานประเพณีก็คือตานข้าวใหม่นะ วันตี้ 3 อะนะ ต๋ามความสะดวกของแต่ละคนเนาะ ก็เนี่ยถือโอกาส แล้วก็ส่วนวัดอุทุมพรนั่น ก็มีกิจกรรมนะ ก็พยายามสร้างกิจกรรมอยู่บ่อยๆ แล้วก็วันตี้ 4 บ่าแลงนะ วันตี้ 4 บ่าแลง หมู่ตุ๊เจ้า ตี้มีความตั้งอกตั้งใจ๋ในก๋านฝึกก๋าย ฝึกจิต ฝึกใจ๋ เปิ้นจะเดินธุดงค์ไปกรุงเก่าก็คือสุโขทัย ส่วนมากก็เป๋นลูกศิษย์ลูกหาของอาจ๋ารย์พระครูตังนั้น ส่วนมากนะ แล้วเปิ้นจะเดินกั๋นไปโดย วันตี้ 4 บ่าแลง 4 มกราเนี่ยนะ เปิ้นก็จะอันมาพักตี้วัด คือมาพักแบบเดินธุดงค์เลยนะ บ่ได้อยู่ในห้อง ก็หื้ออยู่ต๋ามมัน หื้อปักกลดอยู่เนาะ หื้อเปิ้นปักกลดอยู่ ก๋างเต็นท์อยู่ เป๋นก๋านฝึกในคืนแรกนะ คืนวันตี้ 4 แล้วก็คืนวันตี้ เจ๊าวันตี้ 5 เนาะ ประมาณสัก 6 โมงเกิ่ง ก็จะได้ปาตุ๊เจ้าตึงหมดเนี่ยนะ ตี้เปิ้นจะเดินธุดงค์เนี่ย บิณฑบาตโปรดศรัทธาญาติโยมในหมู่บ้าน บ้านตาเตื้อแห่งนี้นะ เดี๋ยวอาจ๋ารย์พระครูจะปาเดินนำนะ ไปซอยหั้นซอยนี้ เปิดโอกาสหื้อศรัทธาได้ร่วมบุญร่วมกุศล กับกุศลเจตนาของพระสงฆ์องค์เจ้านะ ตี้เปิ้นตั้งจิตตั้งใจ๋ฝึกก๋ายฝึกจิตไปนี่นะ พอเสร็จเรียบร้อยก็จะมาฉันเจ๊าตี้วัดอุทุมพรนี่ พอฉันเสร็จเรียบร้อยแล้วก็หื้อฉันในบาตรตวย เพราะว่าก๋านเดินธุดงค์เนี่ยก็จะฉันในบาตรตลอดเส้นตาง เริ่มตั้งแต่วันตี้ 5 เถิงวันตี้ 15 นะ วันตี้ 5 เถิง 15 ในช่วงวันตี้ 5 ก็มีเลี้ยงเนาะ เลี้ยงอันภัตตาหารเจ๊า ก็คงจะเป๋นประเภทข้าว ประเภทอาหารนะ ซึ่งบ่ใจ้ข้าวต้ม เนื่องจากว่าเปิ้นจะต้องเดินทางไก๋นะ ข้าวต้มคงจะเอาบ่อยู่นะ เดี๋ยวก่ำลังอู้กับ ยังบ่ได้อู้กับศรัทธาญาติโยมกำเตื้อนะ ว่าจะจัดอาหารสักสองอย่าง บ่เกินสามอย่างนะ หื้อเปิ้นได้ตักใส่บาตร ฉันในบาตรอะนะ เนี่ยเดี๋ยวจะอู้กั๋นแหมกำนึ่งว่าจะเอาอะหยังเนาะ ก็ 10 ต๋นหน้อยเดียวนะ บ่ใจ้นักเนี่ยศรัทธานะ ก็เปิ้นจะไป แล้วก็เดิน ปากั๋นเดินไป ปู๊นน่ะ เถิงสุโขทัย ใจ๊เวลา 10 วัน พอเถิงสุโขทัยวันตี้ 15 อาจ๋ารย์พระครูก็จะได้ส่งรถตู้ไปฮับเปิ้นนะ ขาปิ๊กเนี่ยว่าจะอันหื้อนั่งรถตู้มา เนื่องจากว่าระยะตางถ้าจะเดินปิ๊กมาแหมเนี่ย มันก็ใจ๊เวลาเถิง 10 วันเหมือนกั๋น 20 วันเนี่ยนะ ก็เลยส่งรถตู้เนี่ยไปฮับตี้สุโขทัยนะ ศรัทธาญาติโยมตี้อยู่ใก้ๆ มีโอกาสได้มาร่วมใส่บาตรก็มาเนาะ มีโอกาสได้มาสวดมนต์บ่าคืนวันตี้ 4 ก็มา หรือมีความประสงค์ตี้จะร่วมบุญ ว่าอันจ้วยก้ารถก้าลาในขัน แบบเดินทางปิ๊กมาก็ต๋ามอัธยาศัย หรือดูแลข้าวป๋าอาหาร พระอาจ๋ารย์ก็ดูแล จะดูในเรื่องของอันยุกยานะ ยุกยา เกิบแตะ รองเท้าอย่างหมู่เนี่ยนะ ก็ดูแล้วก็อันเปิ้นฮ้องว่าบริขาร อัฐบริขาร ในก๋านพกพาในก๋านเดินธุดงค์ แล้วก็จะหื้ออันเปิ้งปาสิ่งช่วยเหลือหื้อน้อยตี้สุดนะ หื้อเปิ้นได้เปิ้งพาตั๋วเก่าเปิ้น เราอาจจะมีรถปิกอัพล่วงหน้าไปก่อนเนาะ ในกรณีฉุกเฉิน เช่น ป่วยกา เป๋นลมกา บ่ไหวแต๊ว่ากา เอะ สมมุติไว้บ่ดาย แต่บ่ได้อันหื้อขับรถตวยนะ อาจจะหื้อขับรถล่วงหน้าไปก่อน อันนี้ก็จะต้องอันดูแลเนาะ ดูแล เพราะว่าจะบ่หื้อมีความกังวลใจ๋ในเรื่องของก๋านเดินตาง เปิ้นฮ้องว่า ถวายความสัปปายะ ก็คือถวายความพร้อมนะ เปิ้นพร้อม เรื่องยา เรื่องเกิบ เรื่องอะหยังต่างๆ หมู่เนี่ยนะ ก็ดูแล แล้วก็จ๋นเถิงวันปิ๊กมา อันนี้ก็ถือว่ามีใจ๋อยากจะฝึกก๋ายฝึกจิตเนาะ อันของพระสงฆ์องค์เณร พระสงฆ์องค์เจ้านี่นะ เปิ้นก็เดินทางนั้น ได้บอกศรัทธาญาติโยมเนาะ ว่าเดินทางวันตี้ 5 เถิงวันตี้ 15 นะ เอาศรัทธาจะสะดวกจะใดก็ต๋ามอัธยาศัยเลยนะ ตึงบ่มีปัญหาหยังสักอย่างเนาะ ศรัทธาเนาะ อันนี้แจ้งประกาศ เนื่องจากว่าหลายคนก็ได้ดูตางเฟซบุ๊กพ่องหยังพ่องก็ถามมา แต่ศรัทธาตี้ฟังจากรายก๋านวิทยุนั้น เปิ้นบ่ได้ยินเนาะ ว่า เปิ้นบ่ได้หัน ว่าอันตางกิจกรรมของวัดอุทุมพรเนี่ย มีกิจกรรมหยังพ่องนะ ก็ไล่เรียงมา มาแลงก็ได้อู้กับป้อหลวงบ้าน อู้กับอันตุ๊เจ้าภายในวัด ว่าเฮาควรตี้จะมีกิจกรรมหยัง หนึ่ง สอง สาม ก็ว่ากั๋นไปเนาะ พยายามตี้จะ เปิ้นฮ้องว่าหื้อมันเคลื่อนไหวนะ มีกิจกรรม มีเคลื่อนไหวต่างๆ เนี่ย มันก็จะเยียะหื้อมีชีวิตชีวา ตี้สิ่งสำคัญก็คือความสามัคคีนะ เป๋นก๋านสร้างความสามัคคี หล่อหลอมจิตใจ๋เนี่ยเป๋นอันเดียวกั๋น อันนี้ก็ถือว่าเป๋นเรื่องตี้อาจ๋ารย์พระครูต้องก๋านเป๋นอย่างยิ่งนะ ศรัทธาเนาะ อยู่ตวยกั๋นไป อย่างกั๋นไป แล้วก็อันประคองกั๋นไป ฮักษาน้ำจิตน้ำใจ๋กั๋นไปนะ สุดท้ายก็ต่างคนต่างไปนี่นะ มันเป๋นลักษณะของคุณภาพ ศักยภาพของอุบาสกอุบาสิกา หรือว่าของพุทธบริษัท อยู่ตวยกั๋นเยียะนะ อย่างมีความสุข ปี้ฮู้หนึ่ง ปี้ฮู้สอง น้องฮู้สี่ ใผมีความดีก็เอามาแบ่งกั๋น อวดกั๋น สิ่งบ่ดีตังหลายตังมวลนี่ก็บ่ต้องมาอวดนะ เก็บไว้ของใผของมัน ได้เริ่มต้นในเรื่องของแสงสว่างของพระอาทิตย์นะฮะ พระอาทิตย์เนี่ยก็มีมลทิน มลทินคือหยัง ก็คือเมฆหมอกมาปิดบัง ฉันใด จิตของคนก็เช่นเดียวกั๋น ตั๋วจิตของคนเนี่ยก็มีเมฆหมอกมาปิดบังเหมือนกั๋น ถามว่าตั๋วเมฆหมอกนั้นมีหยังพ่อง ศรัทธาลองกึ๊ดผ่อก็ว่า อะหยังตี้จะมาปิดบังความสว่างไสวของจิตได้ ว่ามันน่าจะมีอะหยังนะ ตี้จะเยียะหื้อมาปิดบังในเรื่องของสิ่งตี้เฮาฮ้องว่าเป๋นมลทินนะ เป๋นมลทิน เป๋นขี้เมี่ยง เป๋นสิ่งเศร้าหมองอี้นะ พระพุทธเจ้าตรัสไว้ มีตึง 16 อย่าง อันนี้ว่าคร่าวๆ แล้วว่าแตะไปก่อน แล้วก็มีเวลาวันใดก็ก่อยมาเก็บรายละเอียดกั๋น ก่ำลังเปรียบเทียบ อันนี้เฮาจะเข้าสู่อันพระจันทร์เต็มดวงละเนาะ ใจ๋ของเฮาเช่นเดียวกั๋นนะ ศรัทธานะ ปกติมันใส ตี้พระองค์ทรงตรัสไว้ว่า เดิมเนี่ย จิตของคนเฮาเป๋นประภัสสร คือบริสุทธิ์สะอาดเลย แต่ว่ามันบ่สะอาด เนื่องจากว่ามีมลทินมาบดบัง บ่หื้ออันใจ๋ใสสะอาดได้นะ ศรัทธาลองกึ๊ดจะอี้นะก็แล้วกั๋นว่า ตึงก๋ายตึงจิตเนี่ย ใผตี้จะมีความสว่างไสวตางก๋าย มีความสว่างไสวในของกำอู้กำจ๋า ก๋านใจ๊กำอู้ แล้วก็มีความสว่างไสวในเรื่องของความกึ๊ด ความสว่างไสวตางก๋าย อาจหาญ ผ่าเผย สง่าผ่าเผย บ่แอบ บ่ระแวง บ่ผวา คนตี้บ่ผวา บ่แอบ บ่ระแวงนั้น เปิ้นฮ้องว่าอกผายไหล่ผึ่งนะ สามารถตี้จะอยู่ตรงใดก็ได้ หยังก็ได้ บ่เกรงกั๋ว บ่สะท้อน บ่กั๋ว เพราะว่าเฮาเองเนี่ยบ่มีมลทินอะหยังตี้จะมาปิดบังเฮา เมื่อบ่มีมลทินมาปิดบัง มันก็สว่างไสว เนี่ย อยากจะหื้อศรัทธาตังหลายได้ดูตรงนี้ไว้เนาะ คนตี้เปิ้นมีความพร้อม ก๋ายพร้อม กำอู้พร้อม ใจ๋พร้อมเนี่ย เวลาฟังพระอาจ๋ารย์อู้เนี่ย พระศรัทธานึกเถิงอันดวงจันทร์ ตี้บ่มีอะหยังมาปิดบังสว่างไสวนี่นะ พฤติกรรมคนก็เหมือนกั๋น ถ้าพฤติกรรมของแต่ละคนนั้นเนี่ย เป๋นคนตี้โปร่งใสอะนะ คนตี้โปร่งใสจึงสว่างไสว คนตี้บ่โปร่งใสมันจะสว่างไสวได้จาใดอ๋อ มันมีอะหยังมาปิดบังพ่อง ก็มีเปิ้นฮ้องว่าอัน 16 อย่าง ตั๋วแรก อภิชฌาวิสมะโลภะ ความกึ๊ดเพ่งอยากได้ ขี้โลภนะ ขี้โลภ จ้องตี้จะเอา เอาบ่เลือก ตี้บ่ควรเอาก็เอา คือเปิ้นฮ้องว่าโลภโมโทสัน เอาของของคนอื่น จะบ่มีความสุขแน่นอนนะ ก็คือเกิดจากความโลภนั่นเอง คนตี้มีความโลภ พร้อมตี้จะทำสิ่งตี้บ่ดีได้ทุกขณะ บางคนก็มีความอายน้อยนึ่ง ก็บ่เยียะต่อหน้าต่อต๋า แต่บางคนบ่เกรงกลัว บ่กั๋วบาป บ่กั๋วกรรม บ่กั๋วสักอย่างอะ ต่อหน้าก็ทำ ลับหลังก็ทำ อันเนี้ยเป๋นอุปกิเลส เป๋นสิ่งตี้เศร้าหมอง มาปิดบังจิตตี้ใสสะอาดอยู่เนี่ย บ่หื้อใสสะอาดเลย อันนี้แค่ข้อแรกนะ ชอบลัก ชอบขโมย ชอบเอารัดเอาเปรียบ บ่ยอมเสียเปรียบทุกอย่างอี้นะ มีความโลภโมโทสันอย่างชนิดตี้ว่า หาวิธีตี้จะเอามาเข้าตั๊กตั๋วเก่าทุกอย่าง แล้วไปใส่โต้ษใส่ร้าย ไปเบียดเบียนคนอื่น นี่ คนประเภทนี้เนี่ย ไปท่ามกลางของชุมชนไหนก็บ่กล้าแสดงออก เพราะตั๋วเองเนี่ยมีแผล ตี้โบราณบอกว่า วัวสันหลังวะ วัวสันหลังวะเนี่ยมีแผลอยู่หลัง งัวมันจะบ่เดินแบบสง่าผ่าเผย กิ๋นหญ้าก็สะดุ้งผวา เพราะหยัง มันกั๋ว กั๋วแมงงุนพ่อง กั๋วแมงหวี่พ่อง กั๋วหยังพ่องเนี่ย มาไต่มาตอมมากัด สะดุ้งผวา เพราะมันมีแผล ลักษณะของคนเช่นเดียวกั๋นนะ ถ้ามีแผลอยู่แล้วเนี่ย บ่ซื่อบ่ตรง บ่ซื่อบ่สัตย์นี่นะ ไปในท่ามกลางชุมชนก็บ่สง่าผ่าเผย อู้ไปก็บ่จะมีใผเจื้อ เพราะประวัติด่างพร้อย โอ้ อันนี้อย่าไปทำเป๋นเล่นไปนะ คนเวลามันจ๋ำเนี่ย ทำความดีเป๋นร้อยเตื้อปันเตื้อ เขาบ่จ๋ำ แต่พลาดพลั้งครั้งเดียว เขาจ๋ำไปจ๋นต๋ายเลย นี่แหละตี้พระพุทธเจ้าตรัสในเรื่องของอย่าประมาทนะ อย่าประมาท อันใดตี้กึ๊ดว่ามันจะเป๋นสิ่งตี้ปิดบังความสว่างไสวอย่างเฮาเศร้าหมองนั้น สติต้องตันอยู่เสมอว่าอย่านะ บ่ควรนะ บ่คุ้มนะ นะ ต่อหื้อเฮาได้มาโดยวิธีใดก็ต๋าม ความโลภโมโทสัน โดยก๋านขู่เข็ญกา โดยก๋านเอารัดเอาเปรียบกา โดยก๋านฉ้อโกงกานี่นะ ถ้าไปเทียบกับความสว่างไสวก็บ่จะคุ้ม เทียบจ๋ำนวนตี้เฮาได้มากับเทียบตี้อันความมืดสลัวเข้ามาปิดบังบดบังของความเป๋นอยู่ของเฮา อันนี้บ่คุ้มนะ อยากจะหื้อศรัทธาตังหลายเนี่ย ได้นึกเถิงเนาะ ได้นึกเถิงแล้วก็ได้ประพฤติปฏิบัติในลักษณะตี้ก่ำลังอู้เถิง อันนี้เป๋นเรื่องของตั๋วความเป๋นอยู่ตี้ได้เปรียบเทียบเหมือนกับดวงตะวันนะศรัทธาเน่อ แล้วตั๋วต่อไปตี้ฮ้องว่าเป๋นเมฆเป๋นหมอกมาปิดบัง ตั๋วตี้สองก็คือตั๋วพยาบาท จิตกึ๊ดพยาบาทนี่นะ ตั๋วกึ๊ดพยาบาท กึ๊ดร้ายอะ กึ๊ดร้ายต่อคนอื่นอยู่ร่ำไป พอมันกึ๊ดร้าย เฮาจะบ่มองเห็นความดีของคนอื่นเลย โดยเฉพาะคนตี้เฮากึ๊ดร้ายต่อเขา จะดีปันฟ้าจะใดก็จ่างเต๊อะ มันตึงมองบ่จะเห็น เพราะมันมีความพยาบาท มีความแค้นอยู่ในใจ๋ ได้อู้กั๋นแล้วเนาะว่า ความพยาบาทเกิดขึ้นกับใจ๋ใผ มันจะเผาใจ๋ของคนคนนั้นก่อน จะมีความสุข กึ๊ดจะเอาคืน กึ๊ดจะด่า กึ๊ดจะว่า กึ๊ดจะทำร้าย กึ๊ดจะเข่นฆ่า แต่ตั๋วเองขณะกึ๊ดทุกขณะทุกค่ำทุกคืน ล้วนแล้วแต่ทำร้ายจิตใจ๋ตั๋วเองทั้งนั้นเลย อันนี้ก็เป๋นมลทิน เป๋นฝ้า เป๋นเมฆ เป๋นหมอกมาปิดบัง ประก๋านต่อไปเป๋นโกธะ คือความโกรธ ความโกรธเนี่ย มันมิ่งได้นะศรัทธานะ มันมิ่งแล้วสติมันหลุด สัมปชัญญะมันหลุดไป กึ๊ดบ่ได้ละ พร้อมตี้จะเยียะสิ่งตี้บ่ดีทุกอย่าง บ่ฮู้ว่าคนนั้นจะเป๋นผู้มีพระคุณ ผู้มีบุญคุณ กึ๊ดบ่ได้อะ กึ๊ดบ่ตัน เพราะว่าความโกรธเนี่ย มันรุนแรง อันนี้ก็ยิ่งเป๋นสิ่งตี้ฮ้องว่า เยียะหื้อจิตเนี่ยมัวเมาได้ตลอดเหมือนกั๋นเนาะศรัทธาเนาะ พระอาจ๋ารย์บ่ได้เปิดไมค์นี่ ศรัทธาจะได้ยินพระอาจ๋ารย์กา ฮะ ได้ยินก่อ บ่แน่ใจ๋แล้วนี่นะ น่าจะได้ยินเนาะ พระอาจ๋ารย์ใจ๊ไมค์จากเครื่องของคอมพิวเตอร์ ตะกี้ได้ยินเนาะ พระอาจ๋ารย์ก็ลืมเปิดไมค์ตั๋วนี้ไปนะเนี่ย เดี๋ยวลองเปิดกำเนาะ ผ่อไปผ่อมาลืมเปิดไมค์ตั๋วเก่า อันนี้เปิดแหมตั๋วนึ่งละ ลองเทียบดูระหว่างตะกี้กับบ่าเดี่ยวนี้ อันเสียงเป๋นจาใดพ่องเนาะศรัทธา อันแจ้งข่าวพระอาจ๋ารย์กำเน่อ เจ้าแม่อ้อย เสียงอะไรดีกว่า ชัดเจน ฮะ ฮะ ได้ยินก็ชัดเจนจะดีอะ อ๋อ ตะกี้ก็ชัดเจนนี่แหละ เจ้า เอาล่ะ ดีอะ แล้วต๋อนนี้เหรอ ต๋อนนี้ก็ดีอยู่ ฟังกัน กะ ตะกี้กับบ่าเดี่ยวนี้อันใดดังดีกว่า บ่าเดี่ยวนี้ดังดี อ๋อ เพราะว่าไมค์มันอยู่ไกลปาก อ๋อ พระอาจ๋ารย์ก็งง ผ่อไปผ่อมา นั่น ไมค์บ่ได้เปิดสักกำ แสดงว่าบ่ใจ้ไมค์ของอันเครื่องคอมพิวเตอร์แหม อ๋อ อย่างนั้นนะครับ ต้องได้เจ้าละ สาธุตวยนะ พระอาจ๋ารย์ก็เลยเปิดโอกาสหื้อแจ้งผลก๋านฮับฟังก่อน เดี๋ยว ประมาณ มันยัง อันยังก็ปฏิทินยัง เจ้า เจ้า ไว้หั้นบ่ต้องไปกังวลไป ได้แหมสัก 100 ปี๋ก็ได้ สบายใจ๋ จะไปกังวล ถ้ากังวลบ่ได้ มลทินมันเข้ามาหมดนั่น ก็นั่นเนาะ จะไปหื้อมันมีมลทิน แปลว่าโทรไปบอกคนเหงาอะไรเงี้ย บ่ต้องไปกังวลหยังเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า สาธุ เจ้า เจ้า เอาละ ก็ถือว่าอันเสียงชัดเจนดีเนาะ พระอาจ๋ารย์ขออนุญาตอู้ต่อเนาะ เรื่องของตั๋วมลทินเนี่ย จะไปหื้อมันเกิดกับเฮาบ่อยๆ ก่อนหน้าเฮาก็จะเป๋นประเภทอยู่ตี้มืดๆ มนๆ เนาะ มันถูกบดบังอะ มันถูกปิดบังด้วยพฤติกรรมตั๋วเก่า พฤติกรรมเนี่ยมันมาตางก๋าย ตางวาจ๋า ตางใจ๋นะ มันส่งมาหันเป๋นพฤติกรรม ก๋านกระทำอยู่บ่อยๆ ดังนั้น อู้มาสามอย่างเนี่ย ความโลภ พยาบาท และความโกรธ ต่อแหมน้อยก็คืออุปนาหะ ความผูกโกรธ ผูกใจ๋เจ็บ มาแล้วบ่หายนะ ศรัทธาบางคนเนี่ย ฟังธรรมกั๋นแต๊เน่อ เนาะ เรื่องราวตี้มันฝังอยู่ในใจ๋บ่ลืมบ่เลือน จังอยู่หั้นนะ นะ แก๋นต๋ายอยู่หั้นนะ อันนี้แสดงว่าขณะนั้นเนี่ย เฮาเป๋นประเภทดวงตะวันก่ำลังสดใสเจิดจ้า แต่พอมันแก๋นต๋า ฮู้จักจัง ฮู้จักหยังต่างๆ เนี่ย มันมาปิดบังเรียบร้อย ความมืดมนอนธการ บ่มีใผใค่อยู่ใค่ใก้ ยิ่งคนขี้โลภ คนชอบพยาบาท คนขี้โขด คนชอบผูกโกรธ ผูกโขด ผูกอาฆาตพยาบาทนี่นะ บ่มีใผใค่อยู่ใก้ ต่อหื้อส่องไฟหาตั๋วเก่าแจ้งลึกแจ้งลึ้ง แต่ในความคิดในสายต๋าของบุคคลอื่นนั้นเนี่ย มีลักษณะของความมืดมนอนธการด้วยพฤติกรรมของตั๋วเอง เนี่ย อันนี้ต้องกึ๊ดแล้วเนาะ มัคคะ ก็อุปนาหะ ความผูกโกรธ ต่อไปก็คือมัคคะ ความลบหลู่คุณท่าน ลบหลู่คุณงามความดี ลบล้าง ปิดบัง ซ่อนเร้นความดีของคนอื่น บางคนเนี่ย พยายามเนาะ พยายามตี้จะ ตั๋วเองเนี่ยบ่ทำดีต่อเปิ้น แต่พยายามปิดบังความดีของคนอื่น อันนี้ก็เป๋นมลทิน เป๋นสิ่งตี้มัวหมอง เข้ามาปิดบังใจ๋ตี้ใสสะอาดของเฮาเนี่ยไปเรียบร้อย มันบ่เกิดตี้ไหนอะ มันเกิดจากใจ๋เฮา ขี้โลภกา พยาบาท คิดร้ายกา โกธะ ความโกรธกา อุปนาหะ คู่โกรธกา แล้วก็มัคคะ ก๋านลบหลู่คนอื่น มันจะมองบ่หันความจริง จะได้มันมองบ่หันความจริง เพราะมันถูกปิดบังด้วยมัคคะ คือก๋านลบหลู่ จิตมันชอบลบหลู่ หันผลดีๆ บ่ได้ เนี่ย มันจะหัน มันจะไปสว่างไสวได้จาใด เมื่อสิ่งเหล่านี้เป๋นมลทินเหล่านี้ มันเข้ามาปิดบังความคิดของเฮาไปเรียบร้อยเนาะ เมฆหมอก หรือว่าสิ่งตี้เป๋นมลทินมาปิดบังต่อก็คือปราสะ ปราสะก็คือความตีเสมอ ยกตั๋วเทียมต้าน เอาตั๋วขึ้นไปขวางไว้ บ่ยอมยกหื้อใผดีกว่าตั๋วเก่า ทั้งๆ ตี้ตั๋วเองบ่มีอะหยังดีเลย คนเหล่านี้เนี่ย บ่ว่าเกิดมาจาติใดเจนใด จะเป๋นคนตี้ด้อยทรัพย์ อับยศ อับศักดิ์ อับต๋ำแหน่ง นี่นะ คือหันคนอื่นได้ดีกว่าตั๋วบ่ได้ ตั๋วต้องดีคนเดียว เก่งคนเดียว ถูกคนเดียว ความจริงมันไปใจ๋หยัง ปุถุชนเนี่ยมีขึ้นมีลง มีผิดมีถูกเนาะ แต่ไปอันยกตั๋วเองว่าดีกว่าคนอื่น แล้วบ่ยอมยกยอปอปั้น บ่ยอมชื่นชมคนตี้เปิ้นทำดี มันก็เข้ามาตี้ตั๋วเก่านะ เพราะว่าใจ๋ตี้สว่างไสวของเฮาก็บ่สว่างไสวละ มันถูกปิดบังไปนะ ศรัทธานะ ตั๋วต่อไปก็คืออิสสา อันนี้มันเป๋นภาษาบาลีเนาะ อิสสา เวลาเฮาอ่านเป๋นสันสกฤตก็คือเป๋นอิจฉานะ อิจฉาก็คือความริษยา โห อันนี้เข้ามาฝังอยู่ใจ๋ใผแล้วเนี่ย มันเริ่มจะมีความสุข จิตบ่สว่างไสว บ่สดใสแน่แน่ เพราะมันมีความอิจฉาอยู่เสมอ ได้หาวิธีก๋าน ในเมื่อเฮายังบ่ได้ดี เขาก็อยากว่าควรจะได้ดี นี่นะ โอ้ บ่ได้กำแล้ว อันนี้อันตรายกับใจ๋ เป๋นมลทินอย่างใหญ่ตั๋วนึ่ง เป๋นความมืดมนอนธการอย่างนึ่ง ซึ่งเฮาจะต้องระวังอยู่เสมอ จะไปหื้อมันเกิดขึ้น ถ้าเกิดขึ้นแสดงว่าเฮาเนี่ยมืดมน นอกจากนั้น เมฆหมอกตี้มาปิดบัง มลทินตี้มาปิดบังก็คือมัจฉริยะ ความตระหนี่ถี่เหนียว ขี้จิ๊ขี้ถี่นะ ขี้จิ๊นะ บางคนนี่จิ๊แต๊นะ จิ๊แต๊นะ บางทีมันอู้กับศรัทธาญาติโยมเนาะ บางคนเนี่ย บ่วัดบ่เข้าบุญบ่ทำ ป้อแม่จะอยู่จะได้หยังจะได้บ่สนใจ๋ ดูแลตั๋วเก่านะ เวลาเปรียบเทียบก็บ่หันเขาได้ดีขึ้นหรอก มีนะ เวลาเปิ้นรณรงค์ความกิจกรรมบ่เอา บ่สนใจ๋ อี้นะ ก็บ่ใจ้ได้ดีกว่าเก่านะ มันก็อยู่เหมือนคนทั่วไปนี่แหละ แต่ว่าคนทั่วไปเปิ้นมีความสุขอะ แบ่งปันกั๋นไป ทำบุญกั๋นไป จ้วยเหลือกั๋นไป โอ้ สุขเหล่านี้มันจะไปหาตี้ไหนเนาะ ศรัทธาเนาะ ดังนั้นในเมื่อมัจฉริยะ หรือว่าความขี้จิ๊ขี้ถี่ ตระหนี่ถี่เหนียวเนี่ย เข้ามาครอบงำใจ๋เฮา ใจ๋ก็บ่สว่างไสว บ่สดใส มีแต่ความมืดมนอนธการโดยสถานเดียวนะ ศรัทธานะ นอกจากนั้นยังมีแหมนะ สิ่งตี้มาปิดบังใจ๋อยู่เสมอก็คือมายา มายาหรือมารยาเนาะ ตั๋วมายาหรือมารยาเนี่ย สิ่งตี้แสดงออกบ่ใจ้ของจริงทั้งนั้น ตี้เฮาเกยได้ยินว่ามายากล มารยากล เอ๊ะ มันหยังมันเยียะได้ เก่งแต๊เก่งว่า เดินทะลุก๋ำแปงก็ได้ เหาะบนฟ้าก็ได้ อะหยังแหมอะ เอาจ๊างตึงตั๋วหายไปจากเวทีก็ได้ มันหยังมาเก่งแต๊เก่งว่า แน่ แต่ตี้เฮาหัน มายากลก็คือมายากล บ่ใจ้ของจริง มันเป๋นเพียงแค่ภาพลวงต๋า แต่ถ้าจิตใผชอบเนาะ ชอบหลอกลวง ชอบอันปั้นแต่ง ชอบเสแสร้งในสิ่งตี้มันบ่เป๋นจริง นักมายากลก็ยังได้สตางค์ เพราะว่าเขาเปิดเผยอยู่แล้วว่าเขาบ่ได้ทำโดยอิทธิฤทธิ์หยังสักอย่าง แต่เขาทำโดยความรวดเร็ว เป๋นมายา เป๋นมายากล แต่ถ้าหากว่าใผก็ต๋ามอะ มีก๋านประพฤติปฏิบัติในลักษณะมายาหรือมารยา บ่มีหยังตี้เจริญขึ้นเลย นักมายากลเจริญขึ้นได้ตังค์ แต่คนตี้มีมารยา นอกจากบ่ได้ตังค์แล้ว ยังเป๋นคนตี้สังคมรังเกียจ เพราะว่าตี้แสดงออกมาเนี่ยบ่ใจ้น้ำใสใจ๋จริง ลักษณะปลิ้นปล้อน ลักษณะอันหลอกลวงนะ มันจะได้ศรัทธา มันบ่น่าจะมีคนอันนับหน้าถือต๋าแน่นอน ถ้าใจ๋เฮาเนี่ยถูกมารยาเข้ามาครอบงำ อย่าลืมนะ เฮาก่ำลังอู้ในเรื่องของมละหรือมลทิน อันจะปิดบังใจ๋ของเฮาอยู่เนาะ นอกจากนั้น สิ่งตี้มาปิดบังใจ๋ หื้อใจ๋เฮาเศร้าหมองคือสาธยะ สาธยะนี่ก็คือความโอ้อวดหลอกลวง คำโต อวดเก่ง ทั้งๆ ตี้ตั๋วเองบ่ได้มีหยังสักอย่าง แสดงท่าทาง แสดงความภูมิฐาน เป๋นอยู่อันดีหรูกว่ารายรับรายจ่าย รายรับตั๋วเอง บ่ได้เรื่องละเอียดนะ เปื้อหยัง เปื้อตี้จะไปเบ่งว่าข้ามีกว่าเขา ข้าดีกว่าเขา ข้ารวยกว่าเขา พฤติกรรมข้าดีกว่าเขานี่นะ โอ้อวดตั๋วเก่าเนี่ย อันเนี้ยแสดงว่าถูกตั๋วสาธยะเข้ามาครอบงำได้เรียบร้อย เวลาเฮาอู้เนี่ย มันมักจะตี๋คู่มา คือมารยาสาไถ แต่ในเรื่องของมลทินตี้เข้ามา พระองค์โดยทรงตรัสไว้แยกเป๋นสองส่วน มารยาก็ส่วนนึ่ง สาไถก็ส่วนนึ่งนะ คนละตั๋วเนาะ นอกจากนั้น มีมลทินตี้ฮ้องว่าถัมภะ ถัมภะก็คือหัวดื้อ คนหัวดื้อเนี่ย ศรัทธา คนกระด้างกระเดื่องเนี่ย หาความเจริญได้ยากมาก บ่มีใผสนับสนุน บ่มีใผหื้อความฮักความเอ็นดู บ่มีใผหื้อความเคารพนับถือแน่นอน เพราะมันดื้อกระด้างกระเดื่อง หยาบโลน หมู่นี้นะ อยู่ในใจ๋ใผ แสดงว่าถูกมลทินเข้ามาครอบงำหนาขึ้น มืดมนมากขึ้นนะ ตี้อาจ๋ารย์พระครูก่ำลังอู้เนี่ย ศรัทธาก่ำลังกึ๊ดเถิงตั๋วเก่าด้วยนะ แม้แต่อาจ๋ารย์พระครูเองอู้ไปก็ต้องกึ๊ดเหมือนกั๋นเนาะ บางทีเนี่ย เมฆหมอกตังหลายเหล่านี้ มลทินตังหลายเหล่านี้ มันมาปิดบังใจ๋เฮาอยู่ บ่ข้อใดก็ข้อนึ่ง เผลอๆ มาหลายข้อ แต่ดีสิ่งตี้มันเป๋นประโยชน์เกื้อกูลต่อเฮาก็คือ ตั๋วสตินึกขึ้นเมื่อใด ว่ามันก่ำลังถูก จิตเฮาเนี่ยก่ำลังถูกมลทิน หรือว่าเครื่องเศร้าหมองเหล่าเนี้ยมาปิดบัง ใจ๋บ่มีความสุข บ่มีความแจ่มใส บ่มีความเบิกบาน อันนี้อย่าหื้อมันเกิดขึ้นในใจ๋ของตั๋วเองว่าเป๋นคนกระด้างกระเดื่อง อย่าไปกึ๊ดนะว่าเฮานี่เก่งทุกอย่าง เฮาฮู้ทุกอย่าง เฮาถูกทุกอย่าง มันบ่มี บางทีก็ต้องฟังเปิ้นพ่อง ฟังคนอื่นพ่องนะ อาจจะเจื้อบ่เจื้อก็ไตร่ตรองเอาหยังเอา เนี่ย บางทีคนมาตักจะอั้นจะอี้เนี่ย โบราณเปิ้นตึงว่าโล จะกิมอะ จะกิมจะม่องเนี่ย ฮ้องแจ๊กๆๆๆ ฟังมันเหียน้อยนึ่งนะ เฮาก็เหมือนกั๋น เวลามีคนมา มาหื้อสตินะ มาว่า บ่ใจ้มาว่า มาหื้อสตินะ หื้อข้อคิดว่าอันนั้นบ่ใจ้เน่อ อันนี้บ่ควรเน่อ อันนี้ควรเป๋นจะอี้เน่อ คนฮักกั๋นเนาะ อันตี้จะบอกกั๋นแป๋งกั๋น คนตี้เปิ้นบ่ชอบกั๋น บ่จังกั๋น เขาจะสนับสนุนอย่างเดียว แล้วแต่ เอาเลย เอาเลย บ่ได้หยังอะ นะ แล้วนี่ก็ต้อง ระลึกถึงตัวเองอยู่เสมอ จากนั้นมีสารัมภะ สารัมภะก็คือความแข็งดี บ่ยอมลดละ มุ่งแต่จะเอาชนะอย่างเดียว คือดีคนเดียวอะ ตั๋วสารัมภะนี่นะ แข็งดี เอาดี แต่ว่าบ่ยอมฮับคนอื่น คนอื่นได้ดีกว่า เก่งกว่า พร้อมกว่า บ่ได้ ฮับบ่ได้ อันนี้เปิ้นฮ้องว่า ถูกสารัมภะเข้าครอบงำ และนอกจากนั้น มานะ มานะนี่มันเป๋นมลทินเหมือนกั๋นนะ เป๋นเมฆหมอกตี้มาปิดบังเหมือนกั๋นนะ มานะแปลว่าหยัง มานะก็คือความถือตั๋วทะนงตั๋ว ถือว่าดีกว่าเขา ถือตั๋วว่าเสมอเขา ถือตั๋วว่าตั๋วเองด้อยกว่าเขา สามตั๋วนี่บ่ดีสักอย่างเลย ถ้าถือตั๋วว่าดีกว่าเขา มันก็มีลักษณะยกตนข่มท่าน ความเป๋นจริงมันมีตี้ว่าเก่งไปเสียทุกอย่าง เลิศไปเสียทุกอย่าง แล้วบางคนเนี่ย มีลักษณะเป๋นแกมเหยียดหยาม เยาะเย้ย ถากถาง อันนี้ก็บ่ใจ้ละนะ ถ้าหากว่าเฮาอันได้ประพฤติปฏิบัติต๋ามกำสอนของพระพุทธองค์ ก็ต้องระลึกถึงอยู่เสมอ เสมอ นะฮะ อันมีมานะถือตั๋วว่าเฮาเสมอเขา ไอ้ตั๋วเสมอเขาตี้ว่าเนี่ย นั่นแสดงว่าตั๋วเองเนี่ยบ่ยอมใผ และยกมานะคือจิตของเฮาเนี่ยเข้าไปสู่ก๋านอันถือเนื้อถือตั๋ว ทะนงตั๋ว แล้วตั๋วสุดท้ายเนี่ย แย่กว่าเขา ถือตั๋วว่าตั๋วเองแย่กว่าเขา มันบ่น่าจะเป๋น บ่น่าจะเป๋นเรื่องของก๋านอันถือตั๋วมันก่อ เพราะว่าตั๋วเองด้อยกว่าเขา บ่ใจ้ พุทธเจ้าบอกอันนี้ก็เป๋นก๋านถือตั๋วเหมือนกั๋น เช่น ตั๋วเองด้อยกว่าเขา แย่กว่าเขา หยังกว่าเขา ถ้าไปกึ๊ดจาอี้นะ อันดับแรกก็คือจิตบ่มีความสุข สอง คิดจะไปทำร้ายคนอื่น เพราะตั๋วเองด้อยกว่าเปิ้น แล้วก็บ่หื้อความร่วมมือหยังสักอย่าง เพราะตั๋วเองมีความด้อยกว่าเปิ้น ก็ไปถือตั๋วจาอี้ เนี่ย อันนี้ก็เป๋นเหตุเป๋นผลเหมือนกั๋นนะ และนอกจากนั้น อติมานะ ถือตั๋วเองว่ายิ่งใหญ่กว่าเขาแล้ว ดูหมิ่นเขา นอกจากถือหรือว่าคิดว่าตั๋วเองเนี่ยเป๋นใหญ่กว่าคนอื่นแล้วเนี่ย ยังมีลักษณะดูหมิ่นดูแคลนคนอื่น ถูกมลทินเข้าครอบงำ ความมืดบอดเข้าครอบงำ เรียบร้อย หาความสว่างไสวไปตังหน้าเนี่ยยากเลย และนอกจากนั้นยังมีความมัวเมา มทะตี้ว่าเป๋นความมัวเมา เมาหยัง เมาในความเป๋นอยู่ เมารูป เมาเสียง เมากลิ่น เมารส เมาสัมผัส โดยบ่ใส่ใจ๋พิจารณาในลักษณะของโยนิโสมนสิการอย่างกระจ่างชัด พอมันมัวเมาแล้ว มันจะบ่หันความจริงเกิดขึ้น อะหยังพ่องตี้มันจะปรากฏแบบจีรังยั่งยืน มี ความเมาตรงเนี้ย เมาลูก เมาหลาน เมาทรัพย์สมบัติ เมาป้อ เมาแม่ เมาสามี เมาภรรยา เมาโน่นเมานี่ กำว่าเมาก็คือไปหลง ลืมกึ๊ดต๋ามความเป๋นจริงว่า หังหลายเหล่านั้น มันบ่เกยใส่ใจ๋เฮาหรอก มันมีเสื่อมสลายไปตลอด มันถูกกฎแห่งไตรลักษณ์ อนิจจังทุกขังอนัตตาครอบงำทุกสิ่งเลย ถ้าเมา มัวเมา มัวเมา เมามันเหีย มันกึ๊ดบ่ได้ละ ว่าอันไหนควรทำ อันไหนบ่ควรทำ เสียเวลา เสียโอกาส และตั๋วสุดท้ายตี้ฮ้องว่าเป๋นมลทินก็คือปมาทะ ความประมาท ซึ่งความประมาทเนี่ยเป๋นปฏิปักษ์ต่อกำว่าสติ เมื่อใดก็ต๋าม เฮาตั้งอยู่ในความประมาท แสดงว่าเฮาขาดสติ แต่ว่าเมื่อใดถ้าเฮามีสติ แสดงว่าเฮาอยู่ด้วยความบ่ประมาท เพราะกำว่าประมาท เป๋นเรื่องของความมืดมนอนตก๋านแน่นอน คนประมาทพร้อมตี้จะเยียะสิ่งตี้บ่ดีทั้งหมดทั้งมวลเลย เพราะมันบ่ฮู้ มันประมาท มันบ่มีหยังมาสะกิดนะ มันบ่มีสติ มันบ่มีสัมปชัญญะ มันเยียะหยังมันเยียะไปก่ะ ใค่ด่าก็ด่า ใค่ว่าก็ว่า ใค่จังก็จัง ใค่แจ้งก็แจ้ง นี่นะ เนี่ย พอกึ๊ดจะเอี้ยะ มันก็หาความสุขสงบกับตั๋วเก่าบ่ได้ อู้เถิงเรื่องเนวสัญญานาสัญญายตนะ ค้างหาแม่มาลีไว้อยู่เนี่ย เฮาจะฟังกั๋นเมินๆ นะ มันจะจบวันนี้วันพูกนะ จะฟังกั๋นปู๊นน่ะ เป๋น 100 ปี๋ 1,000 ปี๋ปู๊นน่ะนะ ถ้าอยู่กั๋นได้ ก็เยียะตั้งอกตั้งใจ๋นะ ศรัทธานะ ข้อสำคัญก็คือ จะไปหื้อมลทิน หรือว่าเมฆหมอก มาปิดบังใจ๋ของเฮาตี้ใสสะอาดขาวสะอาดก็แล้วกั๋นนะ ศรัทธานะ เดี๋ยวเน่อ ก่ำลังเข้าไปดู ศรัทธาทักทายมา หลายคนหลายท่านทักทายมา เนี่ย ถือสาทักทาย ต๋อนนี้ฮับสายได้แล้วเน่อ เดี๋ยวจะหาว่า โอ้ จ่มอยู่คนเดียวหั้นนะ บ่แบ่งบ่ปันคนอื่นอู้พ่องนี่นะ อันนี้เปิดสายแล้วนะ อันแม่ลำไพ สาธุ สาธุเจ้า ฟังอยู่ชัดเจนดี แม่บัวตอง อินทร์สุวรรณ แสดงว่าวันนี้ตางอันคลื่นสีขาวบ่ได้เชื่อมสัญญาณเนาะ ก็บ่เป๋นหยัง ฟังอยู่เน่อ สาธุนะ ปี้สาว ปี้บัวคำ พิชัยวงศ์ ทักทายมา แม่จันเพ็ง ปัญญารักษา นะครับ สาธุ ชัดเจนดี แม่สมจิต อินทรวิจิตร ศรัทธาบ้านฟ่อน วันตี้ 12 เวลา 6 โมง ปะกั๋นแน่นอน เพราะว่า จะไปอันพาพระนิสิตไปเริ่มต้นตั้งเก๊า เดินธรรมยาตราตี้หั้น 99 ต๋นเนาะ อันนี้ก็ถือโอกาสได้ประชาสัมพันธ์กับศรัทธาด้วยนะว่า วิทยุสงฆ์นครลำปาง มีจัดปฏิบัติวิปัสสนากรรมฐาน ในมหาลัยสงฆ์หั้นนะ ตั้งแต่วันตี้ 12 เถิงวันตี้ 21 ปิ่นจรินกั๋น 12 กับ 21 เนาะ แล้วก็เหมือนเดิมนะ เดี๋ยวอาจ๋ารย์พระครูก็จะได้วางว่าก๋านบิณฑบาตของตุ๊เจ้าในแต่ละวัน ในแต่ละสายไปตี้ไหนตางใดพ่องเนาะ ดังนั้นเนี่ยศรัทธาตางใด โดยเฉพาะในส่วนของศรัทธาตี้มีความสะดวก ในก๋านถวายข้าวต้มก็ดี ภัตตาหารเช้า ชากาแฟก็ดี แจ้งอาจ๋ารย์พระครูมากำนึ่งเน่อ ว่าจะเหมือนเดิม เหมือนปี๋ตี้แล้วก่ออี้นะ อาจ๋ารย์พระครูก็จะได้วางว่าแต่ละสายใผไปนะ สายไหนไปฉันเจ๊าตี้โฮงตี้หั้นอี้นะ แต่ทั้งนี้ทั้งนั้นแล้วแต่ความพร้อมนะ ถ้าบ่พร้อมก็บ่เป๋นหยัง ตุ๊เจ้าฉันจากวิทยุสงฆ์ไป แล้วก็ไปเดินบิณฑบาตแล้วปิ๊กมาอี้นะ ก็เอาแล้วแต่สะดวกเลย แต่ทั้งนี้ทั้งนั้น เดี๋ยวอาจ๋ารย์พระครูก็จะได้วางนะ ในแต่ละสายไปตี้ไหนพ่อง ไปตางใดพ่องอี้นะ อันนี้ก็จะได้แจ้ง แล้วก็ได้ประสานงานกับตางเจ้าหน้าตี้นะ ได้ประสานงานกับอันตางผู้นำหมู่บ้านนะ ป้อกำนันกา ป้อหลวงกา ผู้ใหญ่กา หรือไม่กระทั่งอันประธานชุมชนแต่ละตี้เนาะ หรือเจ้าของตลาดอี้นะ หลายๆ ตี้ตี้อันได้ถวายความสะดวกมาทุกตี้นะ โดยเฉพาะตลาดบ้านจ๋ำนะ ตลาดบ้านจ๋ำอันนี้เปิ้น โอ้ย ดูแล ถวายความสะดวกอย่างดีเยี่ยมเลยนะ 2 ปี๋ 3 ปี๋ตี้ผ่านมา ต้องขออนุโมทนาสาธุตวย เดี๋ยวพอเถิงอันความพร้อม เนื่องจากว่าวันพรุ่งนี้ก็จะมีก๋านประชุมในบุคลากรของวิทยุสงฆ์ตึงหมดเนี่ยนะ ได้ประชุมในเรื่องของก๋านปฏิบัติธรรม ว่าจะดูแลกั๋นจาใด หยังจาใดอี้นะ เดี๋ยวค่อยว่ากั๋นกำนึ่งเนาะ โยมสุขโยธินนี่ ตางอันบ้านบุญเกิดไปตางปู๊นน่ะนะ อันเดี๋ยวก็จะหาวันตี้เหมาะสมเนาะ ปรับไปหื้อมันเหมาะสมนะ แม่กับศรีขันแก้วนี่ สาธุ สาธุ ฟังอยู่ชัดเจนดีนะ อันนี้โยมสมจิตว่าแม่ย่าเมือง ป้อเฒ่าถาสุดใจ๋ ร่วมทำบุญกับอาจ๋ารย์ 500 บาทนะ น่าจะทำบุญในเรื่องของก๋านเดินธุดงค์เนาะ โมทนาสาธุตวยนะ ได้ถวายความสะดวก เปิ้นฮ้องว่าถวายความเป๋นสัปปายะ เพื่อจะหื้อเฮา ชีวิตของเฮามีความเป๋นสัปปายะ ถวายความสะดวก ชีวิตเฮาก็ย่อมจะมีความสะดวกไปตวย อันนี้เป๋นเรื่องของปกติ อันนี้ศรัทธาจากบ้านหญ้าเปาเน่อ ขอบคุณจัดหลาย แล้วก็เหมือนเดิมนะ ตางบ้านหญ้าเปาก็ไปบิณฑบาตเหมือนเดิม เดี๋ยวจะแจ้งกำนะว่าไปวันใดจาใดเน่อ ฮะ แม่แก้ว แม่แก้ว เจ้า แม่แก้วเตรียมอาหารถวายพระเจ้าแล้วกา อ๋อ เตรียมแล้ว กลัวว่ามันได้กิ๋นอะ เออ อัน เดี๋ยวนึ่งไป เดี๋ยวพระอาจ๋ารย์ เดี๋ยวอาจ๋ารย์พระครูจะจัดก่อนว่าวันไหนไปตี้ไหนนะ วันไหน วันตี้หยัง เจ้า พอได้ เดี๋ยววันพรุ่งนี้น่าจะหันน้ำหันเนื้อละ เพราะว่าประชุมวันพรุ่งนี้เจ้า วันตี้หยังก็บอกนะ บอกนะ เอาไว้อย่างนั้นไหน หื้อชุมชนได้ประกาศนะ ถูกต้องเจ้า จะหื้อชุมชนประกาศเลย เอามา มันวันนี้ วันเดียวเขาจะจ่ม เขาบ่ตัน เขาว่าเจียมหยังกำตัน จ่มก็จ่มไปอ่ะ มันจุเจ้าบ่ได้ยิน ได้ยินแหละ เออ จ่ายจริงก็ใค่เอาไปนั่นนะ นั่นน่ะ บางทีมันบ่ตันเจ้า เนื่องจากว่า อย่างตี้อาจ๋ารย์พระครูว่า งานมันหลาย มันบ่ตัน ก็เข้าใจ๋ศรัทธาเปิ้นเนาะ เปิ้นเตรียมตั๋วบ่ตันแต๊นะ หลายตี้ เออ แต่ก็ตี้ผ่านมา เจียมรองเท้าหลายกู้นั่นเน่อ ปี๋นี้เนาะ เจ้า รองเท้า รองเท้า เดี๋ยวพระอาจ๋ารย์จะเตรียมหื้ออันตุ๊เจ้าตี้เปิ้นเดินธุดงค์ไปสุโขทัยเจ้า เจ้า ส่วนอันเดินเท้าในเรื่องของอันปฏิบัติกรรมฐานนี่ส่วนมากเปิ้นบ่ได้ใส่เกิบกั๋น แต่ว่าผู้เดินธุดงค์นี่เปิ้นจะต้องใจ๊เกิบ เดินทางไก๋ เจ้า เดี๋ยวจะถามมันทีมงานก่อนว่าเปิ้นจะปรับจาใดนะ ตี้เดินอัสดง 10 ต๋นเจ้า 10 พระอาจ๋ารย์เป๋นเก๊าเป๋นประธาน แต่พระอาจ๋ารย์บ่ไปตวย เนื่องจากว่ามีภาระหน้าตี้หลายอย่างเจ้า โยมแม่เพ็ญศรีเปิ้นเกียมแล้ว เปิ้นเกียมแล้ว เลี้ยงข้าวต้มมาให้แล้ว ส่วนหยังมาแอมหมด เอาสะดวก บ่ต้องเอาหยังนัก ไอ้แม่ มันบ่ต้องเอาหยังนักเลย เอาง่ายๆ ข้าวต้มอย่างเดียวก็ได้ เออ ตี้ผ่านมามันแหมสัปปะนี่ กั๋วเปิ้นกิ๋นอิ่ม ต้องกั๋ว อิ่ม อิ่ม ตี้ผ่านมาแล้ว โอ้ย เลี้ยงแต๊เลี้ยงว่า มันก็ว่า อีแม่ อย่ามาแอม เออ เจ้า เออ พอก่อน ถ้าได้ก็ไปขวางใหม่ก็ไม่มี เอาหยังก็ได้นะแม่เน่อ เดี๋ยวอาจ๋ารย์พระครูจะประกาศมากำ สาธุเจ้า สาธุเจ้า ได้ประกาศ เจ้า สาธุ สาธุเจ้า เจ้า เดี๋ยวพระอาจ๋ารย์บอกเลขบัญชีไปเนาะ ก็จ๋ำบ่ได้แล้วนะ เดี๋ยวจะส่งอันตางไลน์หื้อกั๋นละกั๋นเน่อ แม่สมจิตเน่อ อัน ถวาย อ๋อ สาธุ ถวายส่วนตั๋วมา สาธุเจ้า นะ สาธุ สาธุตวย แม่สุนันทากาดีเนี่ย อันนี้เห็นว่าอันจะเข้ามาร่วมทำบุญวันตี้ 4 เนาะ ดูแลพระตี้เปิ้นเดินธุดงค์กับแม่ยุพินตวยหยังตวย ใผสะดวกก็แป๊บเข้ามา เอาสะดวกอย่างเดียวนะ สถานะ บ่สะดวกไก๋ล้ำก็จะไปมา เอ็นดู มันไก๋ บางทีลูกหลานบ่สะดวกพ่อง เดินทางบ่สะดวกพ่อง อยู่บ้านก็ได้เน่อ จะไปอันฝืนสังขารนะ มาก็เป๋นห่วง ไปก็เป๋นห่วงเนาะ เอาความพร้อมนะ เอาความพร้อมเนาะ แม่สมควร ใจน้อย สาธุ แม่อัญชัน วงศ์จังเงิน แม่ชุติการ รอดพยาน แม่เรนู ชัยวงศ์ แล้วก็อันนี้ สท. จินดาภา ธิธรรมา ลูกศิษย์พระอาจารย์ ป้อยงยุทธ มณีวรรณ แม่พิสมัย ศรีเทพธำรงนะ ติดต๋ามธรรมะยามดึกอยู่เจ้านะ แม่มาลี ขนมไทย อันกราบนมัสการ สาธุ สาธุนะ เบญจมาศ จินการ นี่ สาธุ สาธุเจ้านะ วันนี้ตังอัน บ้านหยังก่อเนาะ จ๋ำบ่ได้ละ ตังไหล่หินปู๊นนะ แวบเดียวหายไปเลย ก่ำลังอู้เถิงอันน้องวัญชนะอยู่ บ้านหยังก่อ เดี๋ยวแจ้งมากำลังกั๋น พระอาจารย์เพน อาจารย์เจ้า ข้าวต้มหน้าวัดนึ่งวันตี้กาดนั่นนะ แล้วก็อัน อ๋อ อันบ้านฝันแน่นอน ข้าวต้มเหมือนเดิมเนาะ อาจจะได้ก่ออัน ได้แจ้งเป๋นระยะระยะเหมือนกั๋นนะ ศรัทธานะ เอาความพร้อม เอาความสะดวกเนาะ ทั้งนี้ทั้งนั้น เฮาต้องมีความสุขใจ๋ เบิกบานใจ๋ แจ่มใสใจ๋ จะไปหื้อสิ่งใดสิ่งนึ่งเป๋นมลทินมาปิดบังความสว่างไสวหรือว่าความสุขของเฮาได้นะ พอมาปิดบังตั๋วเองหื้อหมด มันก็ไปหน้าไปหลังบ่ได้ละนะ ก็อันได้เป๋นก๋ำลังใจ๋เนาะ ได้บอกศรัทธาญาติโยมไว้ว่า เวลาเฮาอันได้ใส่ใจ๋ตั้งจิตตั้งใจ๋หยังก็จ่าง แต่ก็ขอหื้อได้ตั้งจิตตั้งใจ๋แบบมีความสุขอะนะ ศรัทธานะ แบบมีความสุข แล้วก็ทำหน้าตี้ของเฮาไปต๋ามก๋ำลังตี้เฮามีอยู่เองนะ ก็ทำในลักษณะแบบนี้ไป อย่าไปลืมนะ ประชาสัมพันธ์หลายงานละ บ่ฮู้งานไหนเป๋นงานไหน จ๋ำบ่ได้ละ ทีนี้นะ เอาความสะดวกสบาย เดี๋ยวศรัทธาจะมาจ่มว่าบ่บอกบ่กล่าว อันดักแซ็บดักปิ้งอี้นะ ก็ว่ากั๋นไป ก็ตึงจะว่าหยัง ภาระหน้าตี้แต่ละคนเนาะ บุญฮักษา บุญก้ำบุญจูกั๋นกู้คนเน่อ และส่วนนั้นเรื่องราวตี้ได้ติดไว้ก็ติดต่อไป ว่ากั๋นต่อไปเนาะ ศรัทธาเนาะ สำคัญก็คือกราบขอบพระคุณครูบาอาจ๋ารย์เหมือนเดิมนะครับ นะ ตี้ได้เป๋นก๋ำลังใจ๋ ติดต๋ามรายก๋านกั๋นมาโดยตลอดนะครับเนาะ ถวายความเคารพแล้วก็บุญก้ำบุญจูศรัทธาญาติโยมทุกคนเน่อ บุญฮักษา